ខ្ញុំបាទលោកគ្រូមហាជុំសូមអនុញ្ញាតគោរពនិងជម្រាបសួរដល់បងប្អូនកូនក្មួយសិស្សគុណទាំងក្នុងនិងក្រៅប្រទេសទាំងអស់ជាទីគោរពនិងជាទីស្រឡាញ់ដ៏ជ្រាលជ្រៅពេញក្រៅបេះដូងរបស់លោកគ្រូមហាជុំអញ្ចឹងខ្ញុំនឹងទូទាយជូនតែម្ដងថាពីថ្ងៃនៅថ្ងៃស្អែកនេះកូនចៅទាំងអស់ដែលកើតនៅឆ្នាំទាំង12នេះមានជួបឆ្លើខាលថោះរោងផ្សាញ់មមីមមែវោកប្រការចកលនឹងមានឆ្នាំណាខ្លះឡើងឆ្នាំណាចុះហើយជោគជតារីស័យយ៉ាងដូចម្តេចដែរអញ្ចឹងសូមកូនចៅទាំងអស់រងចាំស្ដាប់ណាហើយរងចាំសែផងណាលេខសំណាងរបស់យើងហើយនឹងពណ៌សំណាងបងប្អូនណាបាទអញ្ចឹងដំបូងខ្ញុំសូមទូទាយនៅឆ្នាំជូតណាបាទឆ្នាំជូតរីស័យរបស់លោកអ្នកនៅថ្ងៃស្អែកនេះគឺមធ្យមណាបងប្អូនណាបាទឆ្នាំជូតមធ្យមចំណាយឯលេខសំណាងឆ្នាំជូតគឺលេខ539បាទលេខសំណាងឆ្នាំជូតលេខ539ពណ៌សំណាងឆ្នាំជូតគឺពណ៌សណានៅថ្ងៃស្អែកនេះត្រូវប៉ាន់តែម្ដងអ្នកកើតឆ្នាំជូតព្រោះថាពណ៌សពណ៌ពេញនិយមអញ្ចឹងជោគជតារីស័យកូនចៅប្រុសស្រីដែលកើតនៅឆ្នាំជូតនៅថ្ងៃស្អែកនេះរីស័យរបស់លោកអ្នកគឺមធ្យមលេខសំណាង539ពណ៌សំណាងពណ៌សអ្វីដែលសំខាន់លោកគ្រូចង់ជម្រាបជូនដល់សិស្សគុណទាំងអស់គ្នាបានដឹងថាឆ្នាំជូតនៅថ្ងៃស្អែកនេះគឺការលក់ដូររកស៊ីការធ្វើកិច្ចការងារផ្សេងផ្សេងរបស់អស់លោកអ្នកគឺវាទៅរលូនខ្លះហើយក៏វាមានឧបសគ្គខ្លះដើម្បីនៅក្នុងកិច្ចការងាររកស៊ីណាมันរលូនទៅទាំងស្រុងទេប៉ុន្តែក៏វាมันអាក្រក់ដែរបានថាវាមានឧបសគ្គតិចតួចអាចធ្វើឲ្យផ្លូវចិត្តយើងមិនសូវល្អណាបាទអញ្ចឹងយើងក៏ប្រយ័ត្នប្រយែងមានការអត់ធ្មត់បន្តិចណាលោកអ្នកដែលកើតនៅឆ្នាំជូតនៅថ្ងៃស្អែកនេះការងារឬមួយក៏អាជីវកម្មឬមួយក៏កិច្ចការលក់ដូរប្រចាំថ្ងៃរបស់លោកអ្នកហ្នឹងគឺมันសូវជាប្រសើរបានថាมันប្រសើរក៏ថាបានអាក្រក់ខ្លាំងក៏มันអាក្រក់ដែរបានថាល្មមมันសូវជាគេហៅថាលោតខ្លាំងនេះមកសំល្មមណាប៉ុន្តែវាក្នុងចន្លោះដែលលោតខ្លាំងហ្នឹងវាមានឧបសគ្គតិចតួចណាបាទអញ្ចឹងកូនចៅកើតឆ្នាំជូតហ្នឹងសូមខមមិនលេខ539ហើយជួយแชร์នៅវីដេអូលោកគ្រូមហាជុំដាក់លេខ539អញ្ចឹងលោកគ្រូចង់ជម្រាបជូនថាឆ្នាំជូតនៅថ្ងៃស្អែកនេះកិច្ចការងារលក់ដូររកស៊ីឬមួយក៏ការប្រកបនៅអាជីវកម្មផ្សេងផ្សេងគឺវាមិនសូវជារលូនប្រមាណទេហើយវាក៏មិនសូវជាមានឧបសគ្គដែរបើថាវាមានឧបសគ្គតិចតួចបំផុតនៅក្នុងការប្រកបនៅការងារលក់ដូររកស៊ីប្រចាំថ្ងៃរបស់លោកអ្នកហើយបើយើងនិយាយអំពីការធ្វើដំណើរទៅទីជិតទីឆ្ងាយវិញលោកអ្នកដែលកើតឆ្នាំជូតគឺអត់មានហាមឃាត់ទេបាទលោកអ្នកអាចអញ្ជើញទៅធ្វើដំណើរចោះណាឆ្លងខេត្តឆ្លងខណ្ឌឆ្លងដែនសីមាអីណាក៏ដោយគឺអត់មានបញ្ហាទេណាបាទធ្វើដំណើរបានដោយរលូនធ្វើដំណើរបានដោយជោគជ័យណាលោកអ្នកដែលកើតឆ្នាំជូតគឺมันមានឧបសគ្គអីឬមួយក៏បញ្ហាណាមួយដែលជាការមករាំងស្ទះដល់លោកអ្នកបាននោះទេបាទហើយអ្វីដែលរឹតតែសំខាន់ទៀតនោះលោកអ្នកដែលកើតឆ្នាំជូតបើនិយាយអំពីបញ្ហាសុខភាពនៅថ្ងៃស្អែកនេះគឺអត់សូវជាសមប្រកបប៉ុន្មានទេណាអ្នកកើតឆ្នាំជូតវាអាចឈឺណាអាចឈឺខ្លះបើតាមជើងលេខអញ្ចឹងខ្ញុំគ្រូមហាជុំមិនមែនថាដាក់ទំនាយឬមួយក៏ធ្វើម៉េចឲ្យបងប្អូនកូនចៅបងប្អូនទាំងអស់លោកឈឺទេប៉ុន្តែយើងក៏ត្រូវតែប្រយ័ត្នប្រយែងសុខភាពឲ្យបានច្រើនតិចទៅណាបាទប្រយ័ត្នប្រយែងសុខភាពឲ្យបានច្រើនតិចទៅព្រោះជើងលេខគេថាឈឺប៉ុន្តែបើសិនជាយើងប្រយ័ត្នសុខភាពបានច្រើនគឺយើងអត់អាចឈឺបានទេណាបាទមិនមែនថាអូលោកគ្រូមហាជុំប្រាប់ថាឈឺលោកអ្នកត្រូវតែឈឺទេហើយលោកអ្នកកុំចង់ឈ្នះណាបើខ្ញុំប្រាប់ថាឈឺហើយលោកអ្នកប្រយ័ត្នទៅលោកអ្នកអត់ឈឺអានឹងលោកអ្នកសុបាយចិត្តប៉ុន្តែបើសិនជាលោកអ្នកប្រាប់ថាឈឺហើយអត់ការពារអានឹងឈឺមែនណាបាទហើយបើការពារអានឹងវាអត់ឈឺទេអានឹងរឿងឈឺហើយរឿងស្នេហាវិញណារឿងស្នេហាលោកអ្នកដែលកើតឆ្នាំជូតខ្ញុំចង់ជម្រាបជូនថាស្នេហារបស់យើងគឺមានភាពផ្អែមល្ហែមមានភាពល្អកល្អើនមានភាពល្អប្រសើរធម្មតាអត់មានអីដែលជាការរាំងស្ទះហើយអត់មានអីដែលជាបញ្ហាដែលធ្វើឲ្យយើងលំបាកឬមួយក៏ឈ្លោះប្រកែកគ្នាតឹងតសៃកដាក់គ្នាដែរណាអញ្ចឹងលោកអ្នកដែលកើតឆ្នាំជូតគឺលោកអ្នកអត់មានបញ្ហាអីទេស្នេហាគឺផ្អែមល្ហែមស្នេហាគឺល្អកល្អើនណាបាទអញ្ចឹងត្រឡប់មកវិញ
ลูกเนี่ยได้การในชั้นนำจุดริสัยมัดชุ่มเลยสำนักปรามรอยสามปุ่มบุ้นปวสำนักปวซอริสัยระบอลูกเนี่ยละอนะบ่าจุกใจนะจังการเงินลูกโดรกซีคือยมจังฉบับจุนทาเบียมันจูบอุปสรรคจราจรให้กูวิ่งมันรุนรุนจราจรได้คือเบียทอมบาคละให้หนังวิ่งมีปัญหาติดตัวเตะการลาใหญ่ปีการเพื่อนำมาล่ะอ๋อใหญ่ปีสกปรกนั้นเป็นอย่างติดนักบุรีเปียบท่าอักษรล่ะอ๋อในไทยสายนี่หายใบยืนในใจปีสไนฮะอันไอเด็กคือมีนเพียบล่ะอ๋อภาษาให้มีนเพียบรุ่นลุ่นให้ก่อจุกใจได้นะบ่าอ๋อคนนักคนใช้ได้บานตาสาลูกครูท่าลูกครูเมย์นะบ่าจังอ๋อคนนักมันเมย์ประมาณได้กุมใจเบาตามตูดสับนะบองโอนเชิงตีจูบโตแล้วนั่งไปเช็คดังท่าอ๋อกูมาจมนั่งเมย์มาแต่ในขังขนองตูดสัตย์เต้ปั่นแต่ในขังใครนั่งอันนั่งโอ้ยบ่าขอจัดนั่นเนี่ยคลากรสมัยทั้งกรุมหาจมสังหารน่าเสียไปตีจูบนั่งคือนี่ฮะไอ้บ่ามันใส่ละอ้อประมาณเต้นะบ่ามันใส่สะอาดประมาณเต้บ่าผัวทำไว้ในการแต่จะให้การทัวร์ครูนั่งเหมือนเติมทัวร์มาสั่งมันไงนั่งที่คือทัวร์ยูไฮบ่าทัวร์ยูไฮทัวร์ยูไฮนะบ่าทัวร์นะบ่สนใจยัยปีระยะเป็นในการทัวร์ครูเป็นยัยปีโกนนะกะหลอกกะมุมบัดเลยนักการทัวร์ครูบุญยมจับดังเตี้ยตั้งปีชนะปีปอนเมาบ่าการบุญปีปอนคือจับดังเตี้ยตั้งปีย่อมเลยเมนจังเราหดมาตอนเลยมาเพย์ชนะจีงให้ฉันเบียยัยบะมีนโกนปีนองเมาตอนเลยนั่นเบียโกนมาเพย์ชนะจีงไงบ่ายมตีตั้งปีในเมย์นะบองโปนนะบ่ายมจุ่มเบียบจูนตรองมองนะอ่อนแหล่เลียมเตะให้บองโปนนะก็คิดกอลได้จะนอนนู่นแกให้ลูกครูเมย์ลูกครูเมย์นั่นนะบ่ารถปีซาเดโปมาตอนจอมใจนะปีจอมใจเราหดตอนอีออนคือเนี่ยนะก็คิดกอลได้และลูกครูเมย์ตีตั้งปีในเชียร์เซฮะตีตั้งปีนึ่งเชียร์ซะจีดีซะแล้วโฮดเราจะชนะนั่งในตัวตีนะบองโปนคนใส่จะเลยจับปลาเมาวิ่งปลาได้แล้วมาตาอู้ลูกครูนั่งได้บ่ามันได้เตะจุดเดียวเชียร์ที่มรณะได้เต็มเต็มขีดนะคนใช้นะบ่าจังออกคนนะลูกเนี่ยในการชนะจุดสมลูกเนี่ยคอมมันเลยปรำรอยสามปุ่มปวนนะบ่าโกนบองบนสกอลเกตาโอนเนอร์นานะกลุ่มจะล้อมนะปรามรอยสามบุญเหมือนปรามรอยบุญเตะให้เซียวิดาโอดัลิกปรามรอยสามบุญบ่าให้ประตูมาติดคุณสมตัวเตี้ยจุดละคนชั้นเฉลยคือเรียสัยลูกเนี่ยในการชั้นเฉลยคือหลังปวดตรบไหลคนใจนะบ่าหลังปวดตรบไหลนะให้เลขสำนักคือเลขบุญร้อยกายปรามมุ้ยปอสำนักคือปอกระห้องชนะฉลุริสัยปูตรดได้เลขสำนักบุญร้อยกายประมุ้ยปอสำนักปอกระหอมจังโกนใจสักคนได้การในชนะฉลุสมลุกเนี่ยคอมมันเลขสำนักบุญร้อยกายประมุ้ยไฮเซียวิดีโอลูกครูมหาชุ่มดักเลขบุญร้อยกายประมุ้ยจังลุกเนี่ยดังไฮนักถ้าครูไหนการในชนะฉลุสมคอมมันเลขบุญกายประมุ้ยเซียวิดีโอครูมหาชุ่มดักเลขบุญกายประมุ้ยจังลูกเนี่ยได้การในชั้นนำเฉลยในทั้งไอ้สายนี้ลูกเนี่ยมีนเลียบมีนเจโฮโจชราอ่ะนะบ่าการลุโดโรซีการเทอาชีพกรรมเนียนเนียการประกอบในกิจการเซ็งเซ็งนู้คือตัวบ้านในการทำสิ่งใดสักสิ่งใดจุ่มร้านมีนเลียบมีนเจโฮโจชราอ่ะนะบ่าลุโดดักมีนบ้านสักสบายจะเจ้าตัวจุ่มสักกระดมรูมันเนียนะบ่าการเงียบมาปิดเล็กมาปิดขาดมาปิดเชิงมาปิดตะบงไอ้คือท่าเมียนโฮโจลมาบ่าเราอ้อจุกใจอัดเมียนไอ้ได้เชียร์ท่าการเรียงสเตะให้ก็อัดเมียนไอ้ได้เมียนขายท่าอุปสรรคมาเรียงแรงดอลจึงได้จังลูกเนี่ยได้การในชั้นนำเฉลยคือเมียนเลียบเมียนใจนะสายนะลูกดูน่าจะดอกซีเมียนบ้านสกสบายสกจมร้านสำนางละอ้อให้ไปยืนอีกยี่องปีการทั่วลำหน้าเตยตีจะตีชายวิ้งสำหรับลูกเนี่ยในการชั่งน้ำเฉลยคือแกให้ท่าเราอภิษาอ่ะนะอัดเบียนไอ้ได้ชีอภิษาติลูกเนี่ยยืนทั่วลำหน้าบางดอยลูนจังเตยนาก็เตยอัดเบียนหามขวดเตยบ่าอัดเบียนหามขวดเตยนะลูกเนี่ยยืนเตยบานจุกใจบานภาษาให้มันอีกยี่องปี
นี่ยอมปีนี้นะคนจังนะบ่าสกปรีบเฉลยใส่ก็สกปรีบละออดได้อัดเมียนไอเต้อัดเมียนชื่อให้ก็อัดเมียนกรนไอได้ให้บ่ายืงจะยี่ปีสิกระไดสไนฮาไม่ชั่งน้ำเฉลยคือแกให้ท่าเมียนเพียบละออกละเอิญสลันคณียุลจัดคณีให้ก็เมียนกาสลันคณีเตวิงเตมาวนะคนจังนะบ่าจังลูกเนี่ยในการชั่งน้ำเฉลยในไทยใส่นี่คือละออกรุบยางแต่งอ๋อบ่าเราออกกรุบยางแต่งออกนะอัดมีนไอ้ได้เจกาเรียงสเตียให้ก็อัดมีนไอ้ได้เจปัญหาได้เพื่อเยื่อมีนเพียบมันสอมประกอบให้ก็มันมีนเพียบนาเรียงสเตียได้ฉันมาสนจียืนการนำเฉลยเข้มส้มไอ้คนใช้แต่งออกคอมมันเลยบุญรอยกายผมมวยนะบ่าให้ก็แชร์วิดีโอลูกคูมาหาจุ๊บดัดเลยบุญรอยกายผมมวยผัวทะเลบุญรอยกายประมวยคือเชียร์เลยสำนางเลยบุญรอยกายผมมวยคือเชียร์เลขเลียบเลขใจนะยังอาจดักเตยยังปลาเตยคือจุกใจให้สำนางหล่อฉันส่งลงเนี่ยการชั่งเฉลยนั้นแต่ตัวยังเลียบแต่ตัวยังสำนางนะให้ในขนมเด็ดไรเนี่ยยังตัวสำนางการไล่ดอกบอลลูกครูมหาจุกจ๊อบยังก่อสำราญมนังสำราญยังคอมพลีทดอลสักใดอย่างยิ้มสมัยครูนัยนักคนใช้นะบายยิ้มพัดบอลได้สักใดอย่างยิ้มสมัยครูนัยอวยบานชราหายยิ้มสังคมท่าอาวัยวะได้ลูกครูมหาจุงบานปรับยืงอาวัยวะได้ลูกครูมหาจุงบานจมีบนั้นเวียกือเจียกาปัดหายเรื่องนี้เวียนังการล้างสมัยยิ้มในไทยสายจังยิ้มสังคมหายยิ้มชื่อแจ่นักคนใช้นะบ่าจังเรื่องต่างอ่อนนั้นในไทยสายเวียนังการล้างปัดแมนสมัยยิ้มจังคนใช้ก็สบายเรื่อยให้ตัวตัวเลียบใจให้ฉันลูกครูมาหาจุ้มเป็นได้เคยคนซะคนตัวตัวบานเลียบใจฉันยืนก็สบายโดยขณีนะรีเรียโดยขณีฉันยืนตลอดมาวิ่งส่งไอ้คนใจแต่งอ่อนนะรีเรียสบายชัดให้คงพลิกนะถ้าครูยืนหนึ่งตัวตัวในเลียบใจได้สกัดได้ชื่อเจี๋ยฉันเรายืนบานในสกัดได้ชื่อเจี๋ยให้ยืนหนึ่งบานด้วยบ่มมองได้ยืนปองนะคนใจนะฉันยืนรีเรียยืนสบายชัดให้ยืนก็ตัวตัวยกเลียบตัวตัวยกใจแต่ออกนี่ลูกครูจูนเปล่านะคนใจประสริฐในการในชั้นจูนนั้นส่งไอ้เลียบสำนางส่งไอ้จกใจตัวตัวการลาในขนมครองครูซาระบอกยืนมาเอาคนนะฉันเนี่ยในการชั้นเฉลยลูกเนี่ยบานดังหายคือเลียบสำนางคือเลียบบ่าบุญรอยกายผมมุ้ยจำในไอ้ปอสำนางคือปอกระหองนะคนใจในการชั้นเฉลยคำบรรเลงบุญกายผมมุ้ยมุ้ยเต๋อให้ก็แชร์ในวิดีโอลูกครูมหาชุมตัดเล็กบุญรอยไก่ประมวยเติบบ่ายืนหนึ่งเมียนเลียบยืนหนึ่งเมียนเชยให้ยืนสกสบายนะคนใจนะบ่าให้ประตอบมายืนบอริไซลูกเนี่ยในการชั่งข้าวชั่งข้าวในไทยไซนี่ก็มาชุมแต่นะอดจอกเต๊ะให้ก็อดลายได้จำในไอเล็กสำนักบอลลูกเนี่ยในการชั่งข้าวคือเล็กปมปลอยสายใบนะคนใจนะบ่าจำในไอปอสำนักลูกเนี่ยในการชั่งข้าวคือปอสควายบองปอนนะบ่าปอสควายจังคนใช้ในการชั่งข้าวคือเลขสำนักบ่าเลขสำนักคือปมปลสายใบริสัยมัดจุ้มปอสำนักปอสไฟคนใช้ในการชั่งข้าวเลขสำนักปมปลสายใบปอสำนักปอสไฟริสัยมัดจุ้มฉันคนใช้เพราะใช้ในการชั่งข้าวนั้นลูกเนี่ยจำสับดับดาวยกจัดตุกดาดำไปเอายืงบันดังอมปีโจกจิตาริไซดอกบ่อยยืงในไงสายถ้าตายวิญญาณมันนะบ่าจังคอมพลีทนะจุ่มเฮียนดำบุ้งคือยืงดักเล็กอมปลอยสายใบมุ้ยดำไปหยกเลียบให้ก็เสียวิดโอดักเล็กอมปลอยสายใบอย่างนั้นเลียบนั่งเจ๊โจมาให้ปอสำนักคือปอสบายนะให้คนใช้ดอกเตยทิศกดบานสัวทั้งชั่งน้ำหม่อมแม่ดอลยังไม่ได้ชั่งน้ำทอยังไม่ได้บ่ายังมัดยังมาเองจังนะบ่าเนี่ยไปจริงก็ท่านลูกครูโกนใช้เชียวยอนลูกเตะบานมวยอัดติดเกมมาเกาะลอยประมันเตะเชียวยอนลูกได้อัดจูบลูกครูสมเฮงเฮงพองบ่าไปจริงโกนมาจูบบานนะบ่ามาจูบบานไงสายลูกครูอัดเจอเตนาเตะจำตัวโกนนะโกนไอ้มาจูบบานตีตังดังไอ้น้องในอีออนปี
จังจุนเปล่าไปจิงโกนสำลังนะสมัยโกนมีเลียบมีใจเฮงๆนะบ่าอบอสาเตอร์พองได้โกนบานตะตัวนึ่งแกหายทามเลียบใจนะสมัยตัวสบารมัยลูกครูมหาจุ่มนะบารมัยปองจุ่มช่วยไทยรักษาโกนต้องออกเหนียเลียบใจนะบ่าจังยืนตลอดมาชนามคาวิ้งเลยสำนักผมเปิดสายใบปอสำนักปอสฟ้าริสัยมัดจุ่มในทั้งไอ้สายยมจังจมีบจูนท่าริสัยระบาดลูกเนี่ยมัดจุ่มนั้นปั้นท้ายวิอัปบานเจ้าอัตปลักกระหรือมวยก็อัตปลมันหล่อมาลอยยืนได้มัดจุ่มปิดเม้นปั้นท้ายกิจการเงี่ยลุโดรอกซีบ่าคือเวียนนั่งหล่อภาษาเวียนนั่งจบใจนะบ่าอย่างเช่นกิจการเงินลุ่มโดหรือมวยกอกาประพฤติในอาชีพกรรมเซ็มเซ็งประกอบประบออาชีพกรรมเซ็มเซ็งหรือมวยก็ยืนเตอร์เพื่อมกจุ่มนวลจุ่มโดคนใช้นะบ่าจุ่มปลายลุ่มโดลุ่มไอ้กระดาษไอ้ตะลุ่มนะลุ่มไตรลุ่มสัตลุ่มไอ้กระดาษคือฉน้ำคาลนั่นคือส่องประกอบนะจบใจนะบ่าประตูใบชีวิมันจะหายทำมันมีนจำนวนชรานบ่ามันมีนจำนวนชรานบ่าก็ยืงนั่งต้นไม้กาเตมานภาษาได้นะก็ยืงสบายจัดในขนมกาตัวตัวยกได้ฉันลูกเนี่ยได้การในชั้นนำข้าวนั่นคือมันมีเลียบใจโจลเต้ปันท้ายวิ่งสำนางให้วิ่งเฮงให้วิ่งจบใจได้นะบ่าฉันวิ่งอัดปะบะฉันนั่งตุ้บใบจียืนมันจบใจตุ้บใบจียืนที่ใส่มันล้างปันท้ายการเงินลุ่มดูรอกซีบ่อยยืนวิ่งลุ่นบ่ตุ้บใบวิ่งมันบานจำนั่งเฉินก็ยืนอัดชื่อกบาลยืนอัดวนมกยืนอัดปุลตกได้ฉันลูกเนี่ยสบายฉันลูกเนี่ยรีลูกเนี่ยจบใจเต็มนะคนใช่นะบ่านั่งฉน้ำขาดให้บรรยายปีการเพื่อดำเนินตีจีจัดตีง่ายเตี้ยนเนาะคนใจเด็กการชั่งค้าครูจังจุ่มเหยียบจูนทาคือมันเชี่ยปัญหาอีเต๋ลกแน่งเชิงเตยจอดนะบ่าเอาแต่เมียนลอยฉะสังเอาแต่เมียนลอยย้ำใบตามเพลย์คนใจเชิงนะบ่าดอลเล็กดอลกาดดอลเชิงทบงคืออดมีปัญหาเต๋เชิงเตยจอดนะบานซ้อมประกอบบานซ้อมภาษาริเรียนะให้ก็ตัวเลียบใจมาวิ่งเตียดการทุ่นดำนาให้บางยื่นกระเละเมื่อจุ่มวิ่งการทุ่นดำนาให้สกปรกสกปรกลูกเนี่ยในการในชั้นคานั่งกอดเมียนไอ้ได้คือสกปรกบางยื่นละอนะบ่าสกปรกละอภาษาให้ชั้นคาลูกคุณจ้องจุ่มเลียบจูนทามสกัดไอ้สไนฮะคือสไอ้เนี่ยประหยัดมอดประหยัดก่อนติดยื่นมันบานทั่วเอาเกย์ขังเต้ปันท้ายเกย์ทั่วเอายื่นขังบานในถาใดกูสไนฮาบ่อยยืงใดกูจีวดบ่อยยืงกีนังเพื่อเอายืงคำแจ้เชียมันขาดจังยืงเตรียมครูนตกนะบ่ายืงในการชั่งค้ายืงเตรียมครูนสายนั่งยืงอัดนอมเรื่องเตเนตียยืงไงปันใต้อากรงครูสายยืงนอมเรื่องมากันยืงบิดจังยืงประหยัดติดตั้งนะยืงอัดหมดเตยกลมชลุขณีการนาชลุขณีขาดเป็นยาวการนาชลุขณีขาดเรียบการอาชูคเนียขาดใจนะบ่าจังประหยัดติดตั้งบัดดังทักรุนชั่งค้าเมียนเลือดลูกไปได้กูสไนฮาเองติ่งตัวไอ้ยังก็กลมตอบได้ปีประวัติทัดตอบนั่งวิอัดบานไอ้มาวิ่งนะบ่าวิอัดบานไอ้มาวิ่งวิบานตายสิกระไดเกลียวคราวให้นั่งสิกระไดขาดบองจังสมจุนเปล่านะคนใจการชั่งค้าสมไอเลียบสมไอใจโจรมาวบ่าเฮงๆนะบ่ามัธิดาก็ทาลูกครูเตียชดนะบ่าอ้อคนอ้อคนโกนคลางเหม็นเต็มโกนเลียบเฮงลูกเครื่องสังหารเริ่มก็ถามลูกครูเลียงหมดสอจังสะอาดบ่าอ้อคนนะหมดสอสับสอหมดสอนี่ใครหมดสอมันึกจิ๋ลบ่าขยมอะไรแต่ดีตัวเฉลี่ยตัวก็อัดบานสับสอจังเตยตามสมรูลจังตั้งนะปั้นแต่โกนใจถ้าสังหารนั่งก็เตยตามมันตั้งนะกำปั้นแต่ทิศปั้นคืออัดบานสัดสอตีไงนี่บ่าอ้อคนนะเนี่ยการชั่งคาลนะบ่าส่งลูกเนี่ยตัวเลียบตัวเจยตั้งให้ลูกเนี่ยคอมมันเลสสำนังคือปมปลสายใบให้ก่อแชร์วิดีโอลูกครูมหาชุ่มตัดเลสปมปลสายใบแต่คนใช้นะบ่าคืออัดไอเตะนะบ่าประตูมาติดยมส่งตัวตีจูนตอนคนใช้ในการชั่งทอเป็นมาดองบ่าชั่งทอเรียสไซไทส์ไอนี่ก
ก็มัดชุมได้จำในไอเลขสำนักลูกเนี่ยการชั่งทอคือเลขปมใบร้อยดอกบุญบาทเลขปมใบร้อยดอกบุญปมใบดอกบุญให้ปอสำนักลูกเนี่ยในการชั่งทอคือปอตะโกรยนักคนใจนะบาทปอตะโกรยจังชั่งทอครีไซมัดชุมบาทลูกเนี่ยในการชั่งทอครีไซลูกเนี่ยมัดชุมปอวาสำนักปอตะโกรยเลขสำนักเลขปมใบดอกบุญจังโกนใจในการชั่งทอซูมคอมเมนต์เลขสำนักปมใบร้อยดอกบุญให้เสียวิดีโอลูกครูมหาชุ่มดักเลขปมใบร้อยดอกบุญจังโกนใจนั่งตัวบานเลียบโกนใจนั่งตัวบานเจ๊โกนใจนั่งตัวบานซอกโกนใจนั่งตัวบานจำรานเฮงเฮงประจำในขนมจีบประบอกลูกเนี่ยนะบ่าจังจำเบียบจูนทานในทั้งไอส์ไอลูกเนี่ยได้การในชั้นนำท่อนะบ่ากิจการเงี้ยลูกโดโรซีระบายยืมประจำไงคือดำเนินการเตยทอมดาอุกติฮอทาโกนครอบลูกกระเตียวโกนครอบลูกตูดสับนะบ่าลูกเตยเวียดดัดอ๋อมองประมาณปันนึงไอปันนึงเตยก็เวียนได้แต่ดัดประต้อเตยเตียนจังเตยนะบ่าอดเบียนทาครอบลูกดัดแบบปันนี่ให้เลื่อยเหมือนดัดสายเหมือนดัดอีที่อัดเต้นนั่นคือทางดัดทอมออกมาปันแต่ประธานวิ่งเลื่อยลุกอัดเต้นนะวิ่งเลื่อยลุกอัดเต้นนะคือวิ่งทอมออกมานะดูยิงรกจมโน้ยจังยิงเจียตูเติมมัดชุ่มยิงจันนิบานดอกมือขนมไงจังสายนั่นก็จันนิบานดอกมือได้อัดเมียนขาดเลือดปิดดอกมือนั่งเต้ให้ก็อดมีนไอ้ได้เลือกไปดอกมือนั่งได้คือบานในท่าดอกมือนแต่ได้นะมองโอนนะบานดอกมือนโดดได้ฉันอัดไอ้เต้นนะดำนาคาไอ้เวรลูนเวียอัดตื่นบานดอยแก่หายถ้าดำนาบอกเกณฑ์ฉันตื่นเนี่ยการชั่งทองนะเอาไว้แต่ทบหัวบ้านคือหัวบ้านเอาไว้แต่ทบดำนาตื่นตามนั่งคือตื่นตามหนึ่งอดมีนไอ้ได้เจกาเรียงสเตียให้ก็อดมีนไอ้ได้เจ็บปัญหากระทั่งยังควอลควายจัดยังไปบาดจัดไอ้อดมีนตีอันนั้นเปียกวอนจมูกจมโนลอยกะมกลบบอโรคสีคือทอมดาจำในไอ้การทั่วดำน้ำเตยตีจัดตีง่ายเนี่ยการชั่งท้องคืออดไอ้ตีลูกแม่เจอเองจอดนะบาดทั่วไอ้ทั่วเตยดูดูขู่ตายแต่หนียจังเอาไอ้แต่มีนลอยจะสั่งเอาไอ้แต่มีนลอยยำใบตามเพลย์นะจังจีฉลองสมบทฉลองถึงเลฉลองไอ้ก็ได้นะคนใจนะบาชลองทานปันทานเตวตาทานยมฤทธิ์นะก็ได้เอาแต่เตยกายลูกแน่งจึงเตยจอดนะอดเมียนหามเตยให้บังยี่ปีสกปรกเนี่ยการชั่งท้ออดไอ้เตยละอทอมตาหรือลุ่นทอมตาให้บังยี่ปีสกเดย์สไนฮะยี่ปีสกเดย์สไนฮะลูกแน่งในการชั่งท้อขูมหาจุ่มจังจมีบจุนท้าคือเวียอดเมียนไอ้เตยนะทอมตามันไปเอ็มปีก็มันลวิ่งไปได้นะอัดไปเอ็มอัดลวิ่งบานในท่าคือวิ่งทอมอัดบ่าจังยืนสบายชัดยืนเรียบเรียบปั้นท้ายยมส่งจุ่มเบียบติ๊กนะไอ้คนใช้ในการในชั้นทอหนึ่งส่งลูกเนี่ยปรองประหยัดบันติดประหยัดนึงประหยัดไอ้กุ้งคือประหยัดบัตรตรอกสมบัติประหยัดบัตรหลบบ่อนะคนใช้นะบ่าประหยัดบัตรหลบบ่อจังเนี่ยในการชั้นทอเข้มส้มเอาลูกเนี่ยประหยัดบัตรหลบบ่อนะบ่าหลบบ่อได้จีตรอบสมบัติยืงนั่นคือประหยัดเอาเหม็นเต็นประหยัดนะบ่มันประหยัดเตะนั่งไอ้บัตรหลบบ่อหายบ่าจังลูกเนี่ยได้การนึ่งน้ำทอดนั่งไอ้สายประหยัดบัตรหลบบ่อนะประหยัดบัตรหลบบ่อจังหลบบ่อไอ้กระดอยได้ยืงกระทาเตยประหยัดนั่งประหยัดไอเมนเทนเตยบ่มันประหยัดเตยอันนั้นหลบบ่อนั่งไอบัดนั่งคนใช้นั่งยมจังจมีบจูนจังจังถือประหยัดประหยัดที่เตยประหยัดบัดหลบบ่อนะบ่าจังประหยัดบัดรบบ่อสำทอพระนามไปพระนามที่ประหยัดบัดหลบบ่อให้คนใช้ได้ทั้งลูกคู่ชั่งจูชั่งเฉลยไออัดบานมือจังส่งลูกคู่มาลองเตียบอัดเตยอัดบานเนี่ยนะบ่าก่อนเดบุลเตอร์ตาเอ้ยบ้าดำหนาเตอร์พนมเปิ้งอันไอ้บอกใครบานนี่จังจังลูกคู่ไหลจับก้นชายก็มือสาทำไมเตอร์ก้นชายนะบ้าอัดเมียนหามขวดหรือมวยก็
ก็ก็ก็ลบวิดีโอดังเช้าได้มาชีวิตได้ไล่ให้ตกไว้อับไหลลบเต็มนะบ่าเลือกแรงแต่ชกกุปีรายอะไรนี่ชกชกกุปีรายหาเอ้ยบ่าผู้ชกจับจำเรียงหาเอ้ยสกจัดเอ้ยสังกัดเจ้าผู้ยิ้มสไลด์วิดีโอนะบ่าวิดีโอคลับมือตุ้งลังรอบรอยเคเสียบแต่ตอนนี้นะยอมวิดีโอนายในจังโลกเตรก็หอมลบวิดีโอเจ้าจังอับอับเต็มนะบ่าบ่งโอนกลมชงอ่ะท่าหากไอ้บ้านครูมหาชมมาเลยไล่เล่นจักรจมียงเล่นจักรเองฉันยำท่าวิ่งมันนิเต้วิ่งมันจังทำเมนทำมันจังจักรเต้มันแต่วิ่งอัดจังด่านะตัดด่าไปเจอที่ชอบคุปปี้ไรละโหดนะบอมโบนนะบ้านฉันคงชงอนะถ้าครูมหาชมอัดด่าจมียงมาปีนจังนะอะไรได้ยังประจับถึงปันนังเต้นักคนใช้นะเนี่ยการทำท่อที่ใส่มัดชุ่มเล็กสำนังผมใบดับบุ้นปอสำนังปอตะกร้อให้ประหยัดเมนเทนประหยัดบัตรหลบบอกนะในไทยสายหนึ่งบาทประตูมาเทียดชั่งโรงบองโอนนะชั่งโรงไทยสายนึกปูนะหลังปูที่ใส่ปูชั่งโรงที่ใส่ปูนะไทยสายหนึ่งเล็กสำนังคือเล็กใบย่อยพิมพ์ใบบาทใบย่อยพิมพ์ใบเล็กสำนังปอสำนังปอเลื่องคนใช้การชั่งโรงนะบาทจังชั่งโรงรีไซประจำไงระบบลุกเนี่ยในไงสายนั่นคือลายขปูตรอดได้กุญแจนะรีไซการชั่งโรงลายขปูตรอดได้ปอสำนักปอเลื่องเลขสำนักใบเพลงใบจังกุญแจแต่การชั่งโรงคือเข้มส่งเอากุญแจแต่งอ้อคอมมันเลขใบร้อยมาเพลงใบหายเสียในวิดีโอลูกครูมหาชงดักเลขใบร้อยมาเพลงใบแบบใบร้อยมาเพลงใบแซ่หายนั้นคอมมันลูกเน็ตได้การนั้นชั้นรู้จังเรียไซโกนใจได้การชั้นรู้คือลายขั้วตรอดได้ปอสำนังปอเลื้งเลสสำนังใบย่อยมาเพิ่มใบในทั้งไงไซนี่ลูกเน็ตได้การชั้นรู้คือมีนเลียบมีนเชยโจลบองโอนะบ่าคือมีนเลียบมีนเชยโจลเลียบเชยนู่บานมาปีหน้าบานมาปีกาประกอบกิจการเงียประจำทั้งไงบานมาปีกิจการได้ยืนถือบานมาปีอาชีพกรรมระบบยืงบานมาปีแค่ไทยการเงียนะบ่าเหม็นสกสกนั่งลอยเวียรถโจลมาเต้ให้ก็เหม็นสกสกนั่งเวียบานปีหน้าบานปีในมาอ่อนเต้คือบานมาปีกาลุดโดรกซีบานมาปีกาประกอบหนึ่งอาชีพกรรมยืงหนึ่งบ่านะบ่าอาชีพกรรมนึงการเงียลุโดรกซีนึงให้นึงกิจการเงียบเซ็งๆนึงนะสำหรับลูกเนี่ยในการชั่งโรงนั่นคือเมียนเลียบเมียนเฉยนะบ่งโอนนะบ่าเฮงเฮงต่างออกเนี้ยจุกเฉยต่างออกเนี้ยจังไว้ได้สำคัญบ่าคือชั่งโรงคือเมียนเลียบเมียนเฉยจูบมาตามระยะการเงียจังเอาไว้ได้ยืนเพื่อมาคือเวียนนั่งรถลุ่นโจลมองในขนมจีบดื่มไงนะบ่าเนี่ยอัดเพื่อกาบานไอ้คือประเดี๋ยวเลยจังก็นะมองไปโกนชูนลอยไอ้จังเต้นนะบ่าเบียดเบียดเบียดเฉยจังหายการเพื่อดำน้ำเตยตีจิตตีใช้ดุกเนี่ยได้การชั่งร้องจังจะเบียบชูนทาคือสวัสดิ์เพียบนะบ่าแต่งเตยแต่งเมาลูกเนี่ยเจอตื่นกะไรนะก็บานได้อัดเมียนหามปรามเทหายก็อัดเมียนหามขอดใดๆนะคือสวัสดิภาพแต่งเตยแต่งเมาลูกเนี่ยการชั่งร้องบ่าหายปัญหาสุขภาพก็ละอ้อภาษาอับชื่ออับกรนไอเต้สกัดสไนฮาวิ่งก็ละอ้อใดนะบ่าสลังคณียุลชดคณีเจยกอาซาคณีไปเอ็มละหายสมัยเนี่ยได้มีนกูจังเนี่ยได้อัดกูเนี่ยได้อัดกูทุ่มไม่เตยลูกกูมาจุ๋มเนี่ยได้อัดกู้ก็ยังมีสกัดสไนฮาได้ปัจจัยเหมือนแมนสกัดสไนฮาระเวียงปัจจัยหนึ่งปปุ่นตีคือสกัดสไนฮาจมูกมัดได้จมูกโกนจมูกมัดได้จมูกจ่ายจมูกไอจังอ่ะปกโกนไอจังแต่สกัดสไนฮาวิจังวิปไอมาไฮวิริรีวิจุกใจวิ่งก็รีจมร้านแต่ตามหนึ่งได้จังยมส้มจมีบจูนถาดยมส้มจมีบจูนถาดลูกเนี่ยได้การในชั้นนำร้องคือปูปิงแต่ร้อยแก่ท่าเพียบสบายชัดในไทยสายหนึ่งอัดเมียนเพียบโตสะอัดเมียนเพียบมันริเรียในขนมจัตเตบ่ามันเมียนเพียบมันริเรียมันไอ้นั่นคืออัดเมียนเต้ยืนปูปิงแต่ร้อยเพียบสบายชัด
ให้ก็กายโยนจัดขณีจังยืนตลอดมาวิ่งยืนยืนคำบ้านไปโจลขณีมาวิ่งนะไปโมลไปโจลวิ่งสังขัยลูกเนี่ยในการชนำร้องเลขสำนักคือเลขใบมาพยผมใบปอสำนักคือปอเลืองจังกัดกาเงียลูกโดโรคซีไอนั่นคือเฮงนะสมัยสายหนึ่งอัดเมียนไอ้ได้เจการแรงเสียให้ก็อัดเมียนไอ้ได้เจเรื่องมันหล่อได้สมัยชีวิตบ่อยยืนนะบ่าคือโจ๊กใจนะเตียงกาเงี้ยเตียงสกปรกเตียงสไนฮาคือโปเป็นแต่ดาวิสกเพะแมงกลให้ก็หล่อก็โจ๊กใจได้นะจุนเปิลบอลโกนใจแต่อ้อได้การในชนามโรงนะบ่าเตียงบ่อรอเตียงสตรีนั่นคือเอาเมียนเลียบเอาเมียนใจเอาโจ๊กใจประทานเตียบบ่าในไทยสายนี่มาสายในสายมันชุ่มปอสำนักปอเขียวเลขสำนักบัวหน่อยดำปลปอสำนักปอเขียวเลขสำนักเลขบัวหน่อยดำปลนะบ่าฉันกุญแจสกุลได้การในชั้นน้ำมาสังส้มเอาลูกเนี่ยคอมเมนต์เลขบัวดำปมปลให้แชร์ในวิดีโอลูกครูมาหาชมดักเลขบัวหน่อยดำปลฉันชั้นน้ำมาสังเรียไซร์บอลลูกเนี่ยไปยิงมัดจุ่มนะบ่าจังคอมพลีทเลขสำนักบัวหน่อยดำปลไฮนึงปอสำนักเลขบัวหน่อยดำปลในไทยสายนี่เรียไซร์บอลลูกเนี่ยเมียนเลียบคือเมียนลอยนะเมียนเลียบเมียนลอยให้เลียบหนึ่งลอยนั่งเมาปีหน้าคือเมาปีกลางเงียนั่งนะเนี่ยการชนะมาสั่งเมาปีกลางเงียนั่งปันแต่ลอยนั่งเมาเฉินเต้นะบ่าเมาเฉินได้คือเมามาละเมมนะคนใจนะเมาละเมมอุตีฮอท่าเมาปีเธอกาเมาปีโอซีเมาปีไอจังเตอร์บานลอยโจลเมาพอยจุ่มนั้นไอติดเฉินไอจังเตอร์นะเตอร์ตามหนึ่งเตอร์สมัยลูกเนี่ยในการในชนะมาสั่งให้บันย์เย่ยอมปีการเพื่อดำน้าเนี่ยการชนะมาสั่งเนี่ยนะบันย์มันจำบันย์เต้กงเพื่อดำน้าเพลย์ช่างไงไงใส่นั่งนะเนี่ยในการชนะมาสั่งเนี่ยบ้านเหมือนจำบ้านที่กรมทัวร์ดำเนินเพลย์ช่างไงนะบ่าผัวท่าวิอัศย์ละอ๋อวิอัศย์ละอ๋อเต้ไงใส่นั้นบ่าสั่งเชี่ยเหมือนจำบ้านกรมทัวร์ดำเนินเพลย์ช่างไงนะจังจมีบจูนดอกโกนใจสักคนต้องอ้อยบ้านเชียบท่าวิอัศย์ละอ๋อเต้ชนะมาสั่งการทัวร์ดำเนินหามอันหนึ่งมวยนะอับเซ็งที่อัดหามเต้ปั้นเต้หามอันหนึ่งมวยกนใจนะบ่าห้ามอันหนึ่งมวยบ่าก้มทั่วดำน้าตื้อชายเอ้บ่าสันเชียจองตื้อนะบ่าสันเชียจองตื้อก้มตื้อชายยังตื้อจิตละมงตื้อปันไตบ่าสันเชียคานบานเตอันหนึ่งตื้อจ่อปันไตประหยัดประหยายบ่าคานบานเตตื้อจ่อประหยัดประหยายนะบ่าเนี่ยการชนะมาสั่งให้บ่านี่เย่อมปีสกปรีบอัดไอเต้ทอมาดามันชื้อมันกรุ่นอดเมียนไอเต้นะบานยัยปีสกปรกให้บ้านี่ยัยอมปีสิกระไดสไนฮะเนี่ยการชนะมาสั่งอย่างนั้นทอมันได้นะมันไปละหายไปเต้ให้ก็มันกรอบชูขณีตัวแต่งไอ้ใดบ้านท่าวิบประเตยดาวิรุลูนบ้านวิบประเตยดาวิรุลูนสไนฮะก็ประเตยได้นะยัยเอาวิจำเละกันนะปัจจัยกันเต้คือวิบเตยทอมันได้นะอดเมียนไอเต้อดเมียนไอใดชิกาเรียงเสียให้ก็อดเมียนไอ้ได้ชียกาได้มันใส่หล่อได้จังตลอดมาวิ่งชั่งน้ำมาสั่งนั้นคืออดเมียนไอ้ตีปันไตประหยัดการทั่วดำมาเพลย์ช่างติดตั้งเนาะปันแบบเพลย์ชิดถึงมาเพย์สามสับกะโลขนมปิ้งเนี่ยนั้นทั่วจังนะก็เอาแต่ฉลองคัดฉลองคันฉลองได้ใส่มาก็เอาแต่ฉลองคัดฉลองคันฉลองได้ใส่มาอันนั้นเวียอดหล่อปันไตบะสันเฉียนในถึงปิงนังเตะอันนั้นก้นใจก็ก่อนเชิญจอนะอัดเมียนถังหามหรือมวยก็มันหามไอเต้นนะแต่จออัดเมียนแรงเสียหายก็อัดเมียนไอได้จังยำส้มจุ่มเบียบจูนท่าลูกเนี่ยได้การในชั่งน้ำมาสั่งนั่งคือชีวิตลูกเนี่ยไงใส่เนี่ยอัดไอเต้ปันไตประหยัดในการทัวร์ดำนายจังดำไปมันไอเนี่ยยังถือเธอไม่มาสั่งก้นdừng thử xe video lục cụ tới đặt lấy buôn đậm phần hãy có comment lấy buôn nói đậm phần nát bà chấn lục nẹ đại ca chín năm một mí nơi thay sai ní cứ riết xây lục nẹ mật chúng lấy sầm nắng cứ lấy cùng buôn rơi mà phải bấy
ปอสำนางคือปอปติเมย์ชนามมีเลขสำนางคือผมบุญมาภัยใบปอสำนางคือปอปติเมย์ริไซมัดชุมมมีจังจมีบชูนทาในไงใส่นิการเงี้ยอัดไอเต้นะมีนอปสัตติตุยตัวใบเชียวเวมันรุ่นลุนเวมันรุ่นลุนตั้งสรองเต้นะการเงี้ยการลุ่นโดรอกซีหรือมวยกับไก่กาบเซมเซนนั่งอัดรุ่นลุนตั้งสรองเต้บ่าเวมีนอปสัตคลาโจลเมาปันแท้อปสัตได้โจลเมานั่งคือมันทุนทงเอาประมาณเต้คือเวียแก่หายทางมันละเมอมได้อายตื่นบานนะบ่ามันละเมอมได้อายตื่นบานได้อายตุกตุลบานนั่นนะบ่าอุปสรรคเวทายแต่มีนั้นปัญไตเวียรลุ้นนะเวียเตอร์บานนะมีนติดตัวเต๋อมามีนะบองโพนะบ่าปัญไตยื่นไอจุ่มเนี่ยบานให้ก็ยื่นมันคาดบังไอเฉินได้ให้ยื่นก็มันจุ่มนั่งไอเฉินได้เวียมันบ่มไอตัวตัวหลอดสายบานเวียไอคาดกำลังบ่าเวียไอคาดกำลังนั่นนะก้นใจคาดกำลังนั่นคาดยังไม่อุตีฮอทางยื่นลุ่นไอ้จังเต้นนะไงนั่งเวียตูตัวไทยบกกระลึกตูตัวไทยลุ่ยเชิงติงโจ้ไอ้หัวอยู่ว่าอ๋อฮัลลิงเต้เวียอ๋อตายเวียอัดเงินลุยซอลจังเวียขาดกำลังเวียขาดลุยยี่กำลังคอมเธอไงนั่งเวียตอนบานฉันได้ปัญญายังรุ่ยคลุนนะรุ่ยคลุนยัยรุ่ยกระทารุ่ยคลุนนะปรองกึศฉันยัยรุ่ยคลุนจังอัดไอ้เต้นนะมอมีอัดไอ้เต้บ่าหายบังยัยปีทั่วดำน้าอันนั้นเตยจ่ออัดหามตีฉันนำนาได้หามคือปรับฉันนำนาได้มันหามคือเอาตื่นนะเอาตื่นจ่ออัดไอ้ตีเอาตื่นฉันนำมือมีบ่าเตยจ่อนะอัดเมียนไอ้ตีอัดเมียนอุปสรรคไอ้การลายตีจำไหนไอ้สกปรกมือมีสกปรกหล่ออัดปัญหาสกปรกหล่อนะบ่าอัดชื้ออัดกรนอัดละเงี้ยอัดเนี้ยอัดหนัวสกปรกหล่อบองโอนะบ่าให้บ้านยัยอ่ำปีสกไลสไนฮาวิ้งสไนฮาวิ้งมอมมี่ยมจุ่มเหียบจูนท่าประหยัดเปี่ยสมใดเนี่ยการชนะมอมมี่นั้นไทยสายส่งไอประหยัดเปี่ยสมใดติดนะบาร์มันปล่อยยาเต้อันนั้นคือชูคเนียจมวยนั่งไตกูสไนฮาไฮนะบอมโป้นะบ่าเนี่ยได้เชี่ยมนุษย์ใส่การชนะมอมมี่ชูคเนียจมวยนั่งปะได้เนี่ยได้เชี่ยมนุษย์เพราะการชนะมอมมี่ชูคเนียจีมวยเพราะปนจังลูกเนี่ยในการชนะมอมมี่สมัยลูกเนี่ยมีการปรองพรอยากบันติดตัวนักเวียสมัยไอหนึ่งเป็นคลาสในเย่ตัวเวียหล่อเวียอัปสาในเย่ได้ยังกระทั้งอาไว้ในอันในเย่นั่นคือเวียตรึเนาะบ่าปัญไตเกศรับตัวเกเวียมันตรึเราเป็นจังตัวเวียอัปปอลปิสมัยไอติดตัวจังตัวจังอัปหมดแล้วนะยังมือสถานก้ายังมือสถานพิมอุปมาครับกูสไนยังดักมามาตะเกียงแคลตตะมุกยืมปุ่งวลสถานกาออยมาวิ่งนะยืมปุ่งวลสถานกาออยมาวิ่งแม่หนุ่มตุกปะดอยตะกันนะบานในโชลยัยไอ้ขังไอ้เตอร์เตี้ยไอ้ขังต่อเตี้ยเต้าวิ่งจังเต้าอัดเตนะมนุษย์ยืมบักขังตุกขนมจัดยืมกุมอดปีพรูยืมเมื่อร้อมเคอัดเคยเปลคละจังจะมีจูนทาอาร้อมบักเกนังเบียวิบบักได้เปลคละนั้นเกี่ยงคังปะปนคังโกนเกณฑ์เมาปีหน้าเองจังเตอร์นะบ่าปนตายวิจัยตอนไอ้ยืนใหญ่เต้าเขาเก็บประกันเปลี่ยนอันนั้นก็ท่าบานไอ้ฉันยืนกุมประกันยืนกุมคังนะยืนอัดหมดติดเตอร์ภูมิหนึ่งยืนเวียนแมนรอเวียนแมนท่าอารมณ์เวสมาเอ้ยวิมีนลายมีนจอกปนตายยืนใจทว่าขันเตยบ่ายยืนคังไอ้ยืนบัวมาให้ยืนเกลียวคราวตั้งแต่มากันหน้าจัดไอ้ยืนไปชกไปวิ่งแต่นั้นวิจอกถึงปนหนึ่งกุมประต่อจังก็ได้ให้ยืนก็ได้ยังอัดคังไอ้ปนยังติงยังจะมวยเนี่ยคังยังอัดดังกอดคังพ้องเสียบยังจะไปปากกอดกอดเท้ายังวงมายังอัดถึงปนนั้นฉกกลมต่อการนาโต้นั้นเหงื่อโต้เตยเหงื่อท้องวิอัดฉันนั้นมีเมียนตะข้าจังยังอัดหมดเตยจังอะไรตลอดมาวิ่งชั่งน้ำมันมีคือส่งเอาลูกเนี่ยประหยัดประหยัดติดเตยเรื่องเปี่ยสมใดจะมวยกูสไนหนึ่งจังส่งเอาบานจุกใจรีจุ่มร้อนตะออกเนียนะลูกเนี่ยในการชนะมุมมีอะไรยมส่งไปจับชนะมุมมีถึงปั้นนั้นยมโจลอมมุมแม่ไทยสายลังขปูนักโอนชัยนะบ่าไทยสายลังขปูตรอดได้บ่าหายเล็กสำนักลูกเนี่ยในการชนะมุมแม่คือเล็กปมปลร้อยดับปีบ่าปมปลดับปีปัวสำนักสำเนาลูกเนี่ยในการชนะมุมแม่คือปัว
บ่าปอลูกเนี่ยได้การชนะหมอแม่ปอสมน้ำปอปกาชุบบ่าปอปกาชุบนะบองโปนะให้ปกาชุบอ่ะแล้วเมียนปีปอนะบ่าปีดำชุบยังปีจะนอนมุ้นคือเมียนตะมาปอเทชุบขมายดอกเปียแล้วชุบทำไมกีกระเป๋ากระเป๋านั้นคือวิมีนตอนปีวิมีนชุบซอสชุบกระหอบบ่าจังบัดปีดาวมั้งปีดาวชุกเมียนแต่ปอปอตนะปอบกาชุกคือกาชุกตัวมาดองบ่าบองโอนาสกอลกาชุกมือมกขูนั่นเนี่ยมกขูมหาจงไม้นั่งมีอารมณ์ครูไหนปอลปอบกาชุกกันนะบ่าสมใหญ่เลียงติดจ้ะนะบ่าจังหม่อมแม่รีไซบอลลูกเนี่ยในไทยใส่นั่งลายปูตรอดได้เลียสำนังผมปลรอยดับใบบ่าบ่าเลขสำนางเลขสำนางปมปลอยดอกปีนะคนใจนะบ่าเลขสำนางปมปลอยดอกปีบ่าเลขสำนางปมปลอยดอกปีปอสำนางปอปกาชูหม่อมแม่รีไซลังปูตรอดไม้เลขสำนางปมปลอยดอกปีปอสำนางปอปกาชูบ่ามาดองติดหม่อมแม่เลขสำนางปมปลอยดอกปีปอสำนางปอปกาชูสมัยคนใจแต่งอ๋อช่วยไลค์บาแชร์ให้นึงคอมเมนต์ดักเลขปมปลอยดับปีจังลูกเนี่ยนึงตัวบานชกเจริจมราเนี่ยจังหม่อมแม่ในไทยไซนี่ลูกเนี่ยเมียนเลียบเมียนเจโจเฮงเหมือนเต้นนะบ่าเฮงนี่คือการการเงินรกซีประจำง่ายการเงินลูกโดหรือมวยกับการเงินเซ็งเซ็งนะบอลลูกเนี่ยในการชนะหม่อมแม่นั่นคือชกเจริคือรุนลุ่นอัดเมียนอุปสรรคนาการลางเทให้ก็อัดเมียนไว้ได้จากการเรียงเสียได้สำหรับลูกเนี่ยในการชนะมุมแม่คือริจมรันจุกใจเฮงเฮงในขนมชีวิตบ่อยยืงบ่าจุกใจเฮงเฮงในขนมชีวิตริเรียในขนมชีวิตคือลูกโดก็ดัดเทอไอก็บานเนี่ยเทอกาก็จะวายนี่เกอันนัดเกอสลันเกอปิงจัดเกอริจมรันเกอซ้อมประกอบกรุบยางตะม่วงนะเนี่ยการชนะมุมแม่ไทยใส่เนี่ยจุกใจซ้ำประกอบนะเพื่อไอ้ก็รุ่นเพื่อไอ้ก็ก็มันไอ้ได้นะจังเนี่ยในการชนะหม่อมแม่คอมมันเล็กผมปล่อยดับปีให้เสียวิดโอลูกหูมาหาจุ้มดับเล็กผมปล่อยดับปีเต้คือลูกเนี่ยหนึ่งเมียนเลียบลูกเนี่ยหนึ่งเมียนเชยยัยให้ลูกเนี่ยก็ทนากระกาไอ้คือบานรุ่นโดยบ่มน้องบ่อยยืงนะบ่ามันเมียนการแรงเสียให้ก็มันเมียนไอ้การหลายหลายกระกาเงินลูกโดรกซีไอ้คือถ้าซ้ำประกอบให้บรรยายปีการเพื่อดำเนินไปตีจิตตีใช้ลูกเนี่ยในการในชนะหม่อมแม่คืออับเมียนหามเตนะรุ่นลุนบ่ารุ่นลุนชกใจนะชนะหม่อมแม่หนึ่งอับเมียนปัญหาอีเตรุ่นลุนนะลูกไอ้ก็ลูกเต้เพื่อไอ้ก็เพื่อเต้นะบ่าให้บรรยายปีการเพื่อดำเนินละอ้อหายสิ่งใดสกปรีบบ่าสกปรีบก็ละอ้อภาษาได้อับเมียนไอเตในไทยใส่หนึ่งคือดำเนินการตั้งแต่ปีไทยทลานะอดเมียนไอได้เจการหามคอไทยก็อดเมียนไอได้เจปัญหาสมัยชีวิตบ่อยยืดได้บ่าสกปรกนะรุ่นลุ่นอดไอเตะบ่าให้ลูกเนี่ยได้การในชั่งน้ำหม่อแม่นังเทียดสาวสกได้สไนฮะนังปลาเอ็มละหายมั้ยบ่าปลาเอ็มละหายนะบ่าในไทยใส่นั่นคือโยจัดขี้ปลาเอ็มละหายมันจะมวยขี้ហើយក៏ធ្វើអីក៏សុខសប្បាយសុខចម្រើនដែរអត់មានអីទេណានិយាយរួមអ្នកកើតឆ្នាំមកម៉ែគឺទាំងសេចក្តីស្នេហាទាំងការងារទាំងសុខភាពទាំងការធ្វើដំណើរគឺរលូនណាស់ស្អែកអត់មានអីរាំងស្ទះហើយក៏អត់មានអីមិនជោគជ័យដែរណាអញ្ចឹងខ្ញុំសូមជូនពរដល់កូនចៅដែលកើតនៅឆ្នាំមកម៉ែហ្នឹងសូមឲ្យលោកអ្នកមានលាភសូមឲ្យលោកអ្នកមានជ័យសូមឲ្យលោកអ្នកប្រាថ្នានៅកិច្ចការអ្វីសូមឲ្យលោកអ្នកបានដូចបំណងរបស់លោកអ្នកដែលប៉ងទៅចោះណាបាទខ្ញុំសូមជូនពរហើយខ្ញុំសូមជូនជ័យដល់កូនចៃដែលកើតឆ្នាំមកម៉ែនឹងអញ្ចឹងចង់បានលៀបចង់បានជ័យកូនចៃត្រូវធ្វើម៉េចទៀតហើយខមមិនលេខ712ទៅព្រោះលេខនឹងវាលេខសំណាងរបស់យើងហើយ share នៅវីដេអូគ្រូមហាជុំដាក់លេខ712ណាបាទលៀបជ័យសុខសប្បាយសំណាងល្អចូលមកនៅក្នុងជីវិតរបស់យើងហើយណាបាទជីវិតយើងពោពេញដោយសេចក្តីសុខជីវិតរបស់យើងពោពេញទៅដោយភាពរីកចម្រើនជីវិតរបស់យើងពោពេញទៅដោយសំណាងល្អជីវិតរបស់យើងពោពេញទៅដោយហេងហេងណាកូនចៅណាអញ្ចឹង don't forget share my video live now
when you say you rise ba 712 okay 712 ba you can write comment and share my video 712นะบ่าនិយាយអង់គ្លេសតិចទៅเนาะបាទខាងនិយាយយូរវាភ្លេចព្រោះរៀនអង់គ្លេសហ្នឹងវាមិនដែលបានទៅគេហៅថាជួបអស់លោកបរទេសណាផងហ្នឹងនៅទៅជួបកូនសិស្សសិតតែខ្មែរហើយចឹងទៅវាចង់ភ្លេចអង់គ្លេសហ្នឹងចង់ឲ្យសាលាវិញអស់ហ្នឹងបាទអញ្ចឹងក៏រៀននិយាយអង់គ្លេសតិចទៅណាឲ្យវាថាល្អមិនល្អត្រូវមិនត្រូវអីកុំប្រកែកប្រកាន់ណាលោកអ្នកដែលកើតដែលរៀនអង់គ្លេសហ្នឹងណាបងប្អូនណាបាទអញ្ចឹងចូលដល់ឆ្នាំវករៀសីមធ្យមបាទរៀសីមធ្យមលេខសំណាងលោកអ្នកកើតឆ្នាំវកគឺលេខ936ណាកូនចៅណាបាទលេខ936ចំណែកឯពណ៌សំណាងលោកអ្នកដែលកើតឆ្នាំវកហ្នឹងគឺពណ៌បាទគឺពណ៌ឈាមជ្រូកបាទឈាមជ្រូកបាទវើកនៅថ្ងៃស្អែកនេះរាសីរបស់លោកអ្នកគឺមធ្យមពណ៌សំណាងពណ៌ឈាមជ្រូកលេខសំណាងគឺលេខ936អញ្ចឹងលោកអ្នកដែលកើតឆ្នាំវើកណាបាទរាសីរបស់លោកអ្នកប្រចាំថ្ងៃ20ខែកញ្ញាឆ្នាំ2022គឺរាសីរបស់លោកអ្នកមធ្យមអញ្ចឹងការងារប្រកបរបរលក់ដូររកស៊ីអីអីផ្សេងផ្សេងហ្នឹងគឺអត់មានអីដែលជាការរាំងស្ទះទេគឺលក់ដូរទៅធម្មតាទៅណាអត់អីទេហើយបើនិយាយពីការធ្វើដំណើរទៅទីជិតទីឆ្ងាយលោកអ្នកកើតឆ្នាំវកអត់ហាមទេអញ្ជើញទៅចោះបាទអត់មានអីទេសុខភាពអ្នកកើតឆ្នាំវកអត់សូវល្អទេណានៅថ្ងៃស្អែកហ្នឹងគឺរៀងគេហៅថាមិនស្រួលខ្លួនវាមិនឈឺអីទេគាត់វាអត់ស្រួលខ្លួននៅថ្ងៃស្អែកហ្នឹងចឹងសូមឲ្យលោកអ្នកប្រយ័ត្នប្រយែងតិចទៅចំពោះសុខភាពលោកអ្នកដែលកើតឆ្នាំវកសេចក្តីស្នេហាអត់មានអីទេគឺផ្អែមល្ហែមល្អុកល្អើនធម្មតាអញ្ចឹងសរុបមកវិញលោកអ្នកដែលកើតនៅឆ្នាំវករាសីមធ្យមបាទលេខសំណាង936ពណ៌សំណាងពណ៌ឈាមជ្រូកអញ្ចឹងលោកអ្នកដែលកើតឆ្នាំវកសូមខមមិនលេខ936ហើយក៏ជួយแชร์នៅវីដេអូលោកគ្រូមហាជុំដាក់លេខ936លោកអ្នកនឹងមានលៀបលោកអ្នកនឹងមានជ័យការងារអ្វីអ្វីសម្រាប់លោកអ្នកដែលកើតនៅឆ្នាំខាលអស់ឆ្នាំវកគឺល្អជោគជ័យរីកចម្រើនអត់អីទេហេងហេងនៅក្នុងជីវិតហេងហេងនៅក្នុងក្រុមគ្រួសាររបស់យើងប៉ុន្តែប្រយ័ត្នសុខភាពណាប្រយ័ត្នឈឺណាអរគុណកូនចៅបន្តមកទៀតខ្ញុំសូមទូទាយជូនដល់កូនចៅប្រុសស្រីដែលកើតនៅឆ្នាំរកាឆ្នាំរការាសីរបស់លោកអ្នកស្អែកក៏មធ្យមដែរអត់ឡើងអត់ចុះទេបាទហើយលេខសំណាងគឺលេខ702បាទលេខសំណាងគឺលេខ702រាសីមធ្យមចំណែកឯពណ៌សំណាងសម្រាប់កូនចៅដែលកើតនៅឆ្នាំរកានឹងគឺពណ៌អិតបងប្អូនស្គាល់អិតទេអិតដែលយើងធ្វើឥតដែលយើងធ្វើនេះហ្នឹងកូនចៅឥតដែលយើងធ្វើសំណងហ្នឹងណាឥតក្រហមក្រហមធ្វើសំណងហ្នឹងគឺពណ៌ហ្នឹងហើយអញ្ចឹងកូនចៅមានអាវពណ៌ហ្នឹងកូនចៅពាក់អាវពណ៌ហ្នឹងទៅហេងហេងសំណាងហើយអញ្ចឹងលោកអ្នកដែលកើតឆ្នាំរការាសីរបស់លោកអ្នកគឺគេហៅថារាសីលោកអ្នកដែលកើតឆ្នាំរការហ្នឹងគឺមធ្យមហើយលេខសំណាង702ណាកូនណារ៉េតមិនមែន701ទេលេខសំណាង702ពណ៌សំណាងពណ៌អិតពណ៌អិតណាឆ្នាំរកាពណ៌អិតអិតក្រហមក្រហមដែលយើងធ្វើផ្ទះធ្វើសំងអីហ្នឹងណាអញ្ចឹងលោកអ្នកដែលកើតឆ្នាំរការកានៅថ្ងៃស្អែកនេះបាទការងារយើងដែលជាការប្រកបអាជីវកម្មផ្សេងផ្សេងឬមួយក៏ការងារលក់ដូររកស៊ីឬមួយកូនចៅជាមន្ត្រីរាជការខ្ញុំចង់ជំរាបជូនថាគឺវាមានបញ្ហាខ្លះកើតឡើងដោយសារអីដោយសារតែអ្នកដែលធ្វើការជាមួយដោយសារតែអ្នករកស៊ីជាមួយ
ดยซาแต่เนี่ยพิฮุนจมุ้ยหนึ่งนอมปัญหาดอยยืนหนึ่งนอมปัญหาดอยยืนจังเพื่อยืนนั่งมัวไม้เพื่อยืนดาวกระหายให้เพื่อยืนนั่งมันเสริมสบายจัดจังเนี่ยการชนะหมอกาในทางอีสานนั่งคือเมียนเพียบมันเสริมสบายจัดคลาดอยซาแต่ใดกูรบซีจมุ้ยนั่งกอดเพื่อยืนนั่งมันดูจัดหรือมวยกอดเพื่อยืนบัดตุ่มหนุกจัดหรือมวยกอดกอดแก่หายท่าชนิดใจกลางอียืนหรือมวยกอดชนิดนี้ยืนจังตอบมาวิ่งชนามระกาไทยใส่นี่กลางอียืนคือเมียนอุปสรรคมาจันนุนปะปอดหลบเพลิงจัดปันใต้ดุยงจมีบจูนจังเมียนแต่ทอคันไตมามกกุดได้เพื่อเอายืนแต่ออกนี้นั้นเชี่ยพอดอมปีเรื่องรายเสียงเสียงจังบัดสั้นเชนเนาได้เพื่อมันหล่ออันนั้นยืนตกนองจัดแต่ยืนกมควายยืนกมควายเรือบอกเกยยืนตกนองจัดปู่ไทยมันนึกยืนแมนทับใบเครียงไงนึงให้เลยมีนไปยาวในไงใส่นะวินเอมีนไปยาวต่อเตี้ยวินเอปังเปะเครียต่อเตี้ยเฉินเตี้ยนะกูนใจนะบ่ายจังจังสมไอ้กูนใจต้องอ้อได้การชนะมรการนั่งมีนการอดหมดไอ้เฉินติดนะจมพัวเรื่องรายการเงี้ยเรื่องรายไอ้เซมเซนหนึ่งให้บันย์ยี่อัมปีการทุ่งดอมน้าเตยตีจิตตีใช้ยมอัมียนหามเต๋นะหัวเล็กไซท่าหล่อลูกเนี่ยทุ่งดอมน้าเตยนาก็เตยเต๋จังเตยคายจังเตยกรงจังเตยคมพุ่มกระปิยบกระปิไอก็เตยชอบนะอัมียนหามเต๋ลูกเนี่ยเจอเตยตามสมรูนะคือเมียนเพียบหล่อภาษาให้ก็จุกใจได้เตยชอบนะบ่าสกปรกเพียบหล่ออัดชื่ออัดกรนเต๋เนี่ยการชนะรกาไซนึงไอ้สไนฮะก็รลุนได้อัดไอเต้นะบ่าจังยืนโตตาลมาวิ้งสรบมาวิ้งคือลูกเนี่ยได้การชนะมรการิไซมัดชมเลยสำนักปลรอยปีจังลูกเนี่ยแชร์วิดีโอลูกคู่ได้เลยผมปลรอยปีเต้ให้ก็คอมเมนต์เลยผมปลรอยปีเต้จังลูกเนี่ยมีเรื่องระกำระกองมาจุ่มนวลคือในขนมกะไหลทั่วกาจังวิอัศร์ละอปสาเตนะนมตกนมวิบัติดอกคล้วนปันใต้กรมกระไดกระหายนะทั่วรอมไอริเรียทั่วรอมไอสบายจัดนะลูกเนี่ยในการชนะราคาประตอมาที่ยมสมตัวเตียจูนดอกโกนใจในการเนยชนะจ่อชนะจ่อเลยสำนักมาร้อยห้าปรำมวยเฮริไซมัดจุ้มปวาสำนักลูกเนี่ยในการชนะจ่อคือปวาใบตองบ่าปวาใบตองนะจ่อนะโกนใจนะบาดชั้นจ่อเลขสำนักคือเลขมร้อยห้าผมมุ้ยจังโกนใจเด็กการชั้นจ่อส่งไอ้ลูกเนี่ยคอมเมนต์เลขมร้อยห้าผมมุ้ยให้แชร์ในวิดีโอลูกครูมหาชุ่มดัดเลขมร้อยห้าผมมุ้ยบาดมร้อยห้าผมมุ้ยปอสำนักปอใบต้องรีไซมัดชุ่มในไทยใส่นี่กิจการเงียบประจำไทยดอกบอลลูกเนี่ยคืออัดไอเต้รลุนนะอัดขาดอัดจมหนังอัดเมียนปัญหาเต้คือรลุนเตอร์ดอยสู้อัดเมียนไอเต้บ่าเนี่ยการชั่งจอนั้นคืออัดไอเต้ตลอดสรุลทัวร์ดำน้ำเตตีเจตีใช้ก่ออัดเมียนไอได้อัดเมียนชูบอุปสรรคให้ก่ออัดเมียนชูบในปัญหานามุ้ยได้ทัวร์ยังแรงเสียได้ให้บันย์เย่อมปีสกปรกเพียบประหยัดติดเต้เนี่ยการชั่งจอคืออัดใส่หล่อประมาณเต้สกปรกเพียบไปใส่อาชื่ออากรุ่นนะบ่าประหยัดติดนะสกปรกเพียบสไนฮะอัดไอเต้นะบ่ายจังตลอดมาวิ่งชั่งจ่อรีไซมัดจุ้มเลขสำนักมาร้อยห้าผมมุ้ยปอสำนักปอใบตองจังในไทยใส่เนื้ออัดไอเต้สกปรกเพียบประหยัดแต่สกปรกเพียบมาหมกเตะนักแข่งไปเนื้ออัดไอเต้จังประหยัดสกปรกเพียบนะลูกเนี่ยในการชั่งจ่อหนึ่งจังส่งจูนเป้าไอ้ลูกเนี่ยการชั่งจ่อหนึ่งมีนเลียบส่งไอ้ลูกเนี่ยการชั่งจ่อหนึ่งมีนใจสกสบายสำนักล้อเฮงเฮงในขนมจีบระบายลูกเนี่ยส่งออกคนนะลูกเนี่ยการชั่งจ่อประตอมาเตี้ยนยมสมตัวเตี้ยจูนโกนใจโปรสไลด์ได้การชนะกอลได้เจอโกนเปอร์เก้บ่าชนะกอลรีไซด์ดอกบอลลูกเนี่ยล้างขปัวตรอดได้นะในไทยสายนั่งขปัวตรอดได้ขปัวตรอดได้บ่าเลขสำนักคือปรามร้อยเก้าสิบใบปอสำนักสำเนาโกนใจได้การในชนะกอลบ่าปอสำนักสำเนาโกนใจได้การในชนะกอลคือปอบ่าคือปอตักบิดลูกเนี่ยในการชนะกอลรีไซด์บอลลูกเนี่ยในไทยสายนั่งลังขปูตัดได้นะคนใช้นะบ่าลังขปูตัดได้
เลขสำนักคือแผ่หมอยเก่าใบปอสำนักคือปอตักบิดจังการเงียบประจำทั้งไงระบายเยอะในทั้งไงใส่นี่คือรุ่นลูนคือปปรตเตอร์ทอมดาอัดเมียนอักระหรือมวยกอใส่มองไอเต้คือละอ้อนะเมียนพอลจุ่มนั้นคือละอ้อคือจุกใจริจมรานสำแบบลูกเนตได้การเนื้อชั้นน้ำก่อนนะจุกใจริจมรานเฮงๆการพูดดำน้ำเตยตีชิดตีใช้สำแบบลูกเนตได้การชั้นน้ำก่อนคือล้อภาษาให้ก็สกสบายได้อัดเมียนไอเต้สกับเพียบล้ออัดไอเต้สกัดได้สไนฮาวิ่งก็ไปมาหายมันได้ก็ล้อก็ละเอิญได้นะอัดเมียนชื่ออัดเมียนกรนไอเต้จังตลอดมาวิ่งลูกเนี่ยได้การชั่งก็คือเรียกใส่ระบาดลูกเนี่ยลายกระปูตระบายกิจการเงียบประจำทั้งไงคือรถลุ่นจกใจกรุบยางทั่วดำน้ำตื่นตีและการเชิงตะบงก็ล้อสกปรกก็ประสาสกัดไอสไนฮาก็รุนนะบางจังสมกรุบจุนเปอร์จุนเจดอลโกนชายประสาทแต่ก็ได้ตัวสนาการไลน์นี่สมไอเลียบเจโจเมียนดอลลุกเนะสมไอสำนางล้อโจเมียนดอลลุกเนะจับปิดไข่ดีต่อเรียงเตอร์ลูกรูมหาจุ่มสมออกก้นสมกรุบเลีย